비행기를 처음 탄. 비행기를 처음 산 거죠. 아니 진짜 그런 얘기 되게 많잖아요. 처음에 해외 여행하는 경우에 그 이제 패밀리 네임을 진짜로 제 매니저 동생이 진짜 자기 패밀리를 다 썼어요. 그럴 수 있지. 아니 근데 그 매번 나는 쓸 때마다 헷갈리긴 해. 아 진짜 다 썼어. 이건 내가 싫어해요. 부모님. 내 옆에 한참을 쓰더라고. 그래서 야, 너 왜? 내 패밀리 네임에 자기 아버지, 어머니, 형님 칸이 모자른데요. 그래서 왜?